아니, 왼쪽이 아니고 오른쪽이라니까요. 혹시 저 말고 다른 사람들은 오른쪽이라는 단어의 정의를 잘못 알고 있는 건가요? 나는 왼손잡이야. 뭔? 아니, 그게 아니고. 아이고, 이거 자꾸 스텝이 꼬여서. 오른쪽이란 건 알았는데 미안하게 됐구만. 아니, 나는 저 뒤틀림 입장에서 오른쪽인 줄 알았지 뭐야. 야, 됐어. 그냥 하나, 둘, 셋 하고 다 덤벼들자고. 셋! 둘은 까먹으신 걸까요? 아님 생략한 걸까요? 이제서 따져볼 의미는 없구려. 히스클리프 씨는 대기 인원으로 두고 좀 더 이상적인 인원으로 다시 시도할 필요가 있겠군요. 관리자님, 신뢰를 무릅쓰고 급히 부탁드리겠습니다. 째까기 시는 소리가 다소 난잡하여 전황 파악이 어렵습니다. 조용히 좀 해주시겠습니까? 방해, 시태. 소원 빌 때는 무르기 없기야. 야, 저거 파편이 튕기잖아. 거기 조심해. 관리자 양반. 안 돼. 진짜요? 자식, 그따위 격을... 야, 일어나, 시계 대가리. 일어나 보라니까. 지금 퍼즐로 잘 때가 아니라니까.
야, 시계 대가리 깨라고. 네 놈이 보기엔 지금 무슨 일이 없는 것처럼 보이냐? 관리자님, 저희 어떻게 하죠? 아, 단테님, 괜찮으신가요? 제가 이 몸엔 익숙하질 않아서 미처 단테님을 피하지 못했네요. 다치신 곳은... 많이 놀라셨죠? 다른 수감자분들은 버스에서 단테님을 기다리고 계세요. 자, 제 손을 잡고 단테님, 왜 갑자기 네 발로 짐승처럼 뛰시나요? 단테, 왜 이렇게 늦었어? 우리가 얼마나 찾았는데. 있잖아. 일어나니까 다들 뒤죽박죽이 되어 있었다니까. 수감자들의 수면 시간 중 원인 불명의 이유로 모든 수감자의 정신이 뒤바뀐 것으로 추정됩니다. 관리자님. 발생 추정 시각은 지난밤. 저것 좀 봐. 특히 표정. 아, 웃겨. 그치, 단테? 발생 추정 시각은 지난. 웃겨서 못 따라하겠어. 파우스트는 버스 앞열 좌측 두 번째 좌석에 있습니다. 물론입니다, 관리자님. 관리자. 나리! 하필이라니, 무슨 그런 섭섭한 말을.
그보다 말일세 나리. 본인 파우스트 군의 모습이 되어버리니 신기한 변화를 느끼고 있네. 무지무지하게 똑똑한 느낌이라고 할지, 눈이 트인 느낌이라 할지, 마치 눈앞에 그려지듯이 예측할 수 있네. 끝내주는 모험을 펼친 후 시민들의 환호를 받으며 개선하는 용맹한 흰 머리칼, 아니 노란 머리칼. 그럴 리는 없습니다. 다른 정신이 깃들었다 하여 해당 소유자의 지식 혹은 그 너머의 권한까지 전이되지는 않습니다. 또한 방금 말씀하신 것은 예측이 아니라 상상이라 말하는 것이 올바릅니다. 오, 안 그래도 찾고 있었네. 아니 돈키호테라고 해야 하나? 머릿속에서 자꾸 접근 거부라는 소리가 들리는 것 같은데 본인 무슨 병에 걸린 것인가? 앉아보세요. 아무래도 긴 이야기가 될 것 같습니다. 걱정하지 마시오, 단테. 나도 아직 이해하기는 어려우나 우선 이럴 때는 침착하게 상황을 분석하는 것이. 내 이놈! 내 형상을 뒤집어 쓰고 감히 관리자님의 오른팔 자리를 찬탈하려 들다니! 그리고 버릇없이 나의 목소리로 관리자님을 낮잡아 부르지 마라! 그런 것이 아니오. 오해가 있어, 오티스 양. 오해 같은 소리! 간악한 것, 그런 흉계를 내내 마음속에 쥐고 있었나? 단테. 저기 그렉 표정이 계속 안 좋은데 좀 물어봐줘. 네 놈이 하면 될 것 아닌가? 그게 다들 아는 사람들이지만 그거 있잖아. 뭐 들어있는 초콜릿을 먹을 때 뭐가 나올지 몰라서 살짝 초조한 느낌이랄까? 이봐, 말이 심하다고. 요 관리자 양반, 뭐 이렇게 됐어. 나도 뭐가 어떻게 돌아가는지 모르겠네. 버스에서 잠들었다가 일어나서 처음 본 게 팔뚝을 보고 울적해하는 내 얼굴이었거든. 그게요. 저는 천성이 뱃사람인데 이런 물과는 상극인 곤충팔이 있으니까요. 뭐 적응되면 또 괜찮아져 그게. 나도 처음 거울 볼 때는 구역질을 못 참긴 했는데. 그거랑 같나요? 애초에 그런 말은 일부러 피했는데 왜 괜히 또 사람 숙연해지게 그런 말을. 이런 한심하고 미련한 것들, 고작 몸뚱아리가 바뀌었다고 금방 정신을 못 차리게 되어버리다니. 다들 미안하오. 저것은 나의 모습이나 나의 말이 아니오. 이해해 주시게.
그래서 파우스트, 네 놈이 추측할 때 이 현상의 원인은 무엇 같나? 이렇게 시선이 집중되니 조금 부끄럽긴 하군 그래. 네 놈에게 안 물었다. 좋아, 그럼 돈키호테. 불렀는가? 이 자식이. 개판이네. 추정되는 원인은 있습니다. 어젯밤은 25만 401일에 도시를 지나가는 것이 예정되어 있던 W15H란 유성이 관측되는 날이었습니다. 도시의 소문으로는 그 유성을 바라보며 소원을 빌게 되면 희박하지만 그 소원이 이루어진다고 합니다. 그런 별도 있었나요? 우와, 그런 낮은 확률이 이루어진 건가요? 낭만적이네요. 아니, 그저 클리셰다. 자, 솔직히 고해할 시간을 주지. 어떤 멍청한 놈이 이따위 해괴망측한 소원을 빌어 이 꼬라지를 만들었나? 꼬라지가 좋지 않아 미안하구려. 지금이라도 털어놓는다면 목숨을 3번 잃는 것으로 용서를. 관리자님이시란 말씀입니까? 이제 어쩌시게요, 오티스 씨? 관리자님 목이라도 벨 건가요? 에이, 어떻게 그러겠어. 애초에 진짜 그것 때문이라는 보장도 없고. 근데 관리자 양반, 진짜 뭐 방법 없겠어? 저기요, 그레고르 씨, 제 몸으로 담배 피우지 마시라고요. 응, 안 피워. 그냥 물고만 있는 거야. 불안해서. 이왕 이렇게 된 거 앞으로 쭉 이렇게 살아가 보는 것도 나름의 운치가. 야, 돌았냐? 이 약골 도련님 같은 꼬라지로 사는 게 무슨 운치? 근육 늘었는데. 아이씨. 별 수 없군. 다 뒤, 그리고 시계 돌린다. 어이, 검 내놓도록. 저는 괜찮답니다. 그런데 이 검 잘 안 뽑히네요? 그 검 뽑을 거면 각오는 해라. 나는 류슈한테 찬성. 알 것 같긴 한데 어느 쪽 류슈 씨요? 그야 지금 류슈지. 좀 더 이렇게 있지 그래? 뭔가 기분 전환도 되는 것 같고. 이상하네. 알 것 같았는데. 그것은 뒤바뀐 대상과의 상호 협력적인 동의가 필요하다. 왜? 메르는 내 몸으로 지내는 거 재미없어? 아,
그쪽도 로자라고 해야 하나? 이거 재밌다. 재미의 문제가 아니다. 그저 합당하지 않은. 아니, 그래서 재미가 있냐고 없냐고. 단테. 우선 베르길리우스 씨와 면담하는 편이 나을 것 같군요. 워낙 희박한 확률이라 여전히 확신할 수는 없지만 제 추측대로 유성이 이 현상의 원인이라면 당신의 능력으로도 이들을 돌이킬 수 없을지 모릅니다. 공포스러운 예측을 하거나든 말씀하지 않으시는 것이 좋습니다, 단테. 일단 이 상태에서 저는 파우스트, 게젤샤프트에 접속할 수 없습니다. 네, 그 신체의 정보를 대리로 얻어오게 시킬 수도 없는 상태죠. 그들이 뭐라 조롱할지 뻔히 보이는군요. 아마 수십 년이 지나도 그들은 이 일을 두고두고 화제로 둘 것입니다. 그리고 저는 그들의 조롱거리로 영구히 박제되는 것을 사양하고 싶군요. 그러니 빠른 상황 개선을 위해 제 판단을 들어주시는 것이 합당할 것입니다. 다른 분을 알아보시죠, 단테. 시태, 내가 그딴 걸 할 위인으로 보이나? 네. 단테님이 큰일이 났다고 말씀하시네요. 그게 좀 큰일에 진짜 큰일을 더한 만큼의 큰일인 것 같네요. 바로 알 거라고 하시는데요. 근데 저 말투가 이상한가요?
죄송해요, 단테님. 무슨 말씀인지. 사. 사탕 언제 줘? 단테님? 버스 기사는 단 걸 먹어야 해. 사탕 없이는 부릉부릉 안 해. 단테. 대체 어떤 기가 막힌 소원을 별에 대고 빌었길래 이딴 난장판이 벌어지는 겁니까? 아, 그렇게 된 거군요. 혹시 사탕 갖고 오셨나요, 카로? 아니, 베르길리우스님? 왔다. 야, 어떻게 됐어? 돌아갈 방법 찾은 거냐? 단테, 홍루가 있지. 자꾸 죽살 하자고 말해서 말리느라 진땀 뺐다고. 이 월도로도 가능하다. 대신 일, 격, 필, 쌀은 불가능. 나리, 이것 좀 보시게. 이만한 흰 머리칼이라면 지난번에 실패한 북부의 설원공주 코스프레를 높은 퀄리티로 해낼 수 있지 않겠는가? 허가할 수 없습니다. 아니, 그게 아니다. 더 가슴을 펴고 당당하게 배를 써서 외쳐라. 버러지 같은 것들. 더 크게. 버러지. 못하겠어. 이 와중에도 꼭 그래야겠나요? 아, 단테. 그래서 베르길리우스 씨는 뭐라고 하셨나요? 너무 조용조용해서 못 들었거든요. 위에다가 보고해서 최대한 빠른 시일 내에 복구 방법을 강구하겠다 하셨겠죠? 예? 그건 힘들 것으로 보인다. 아니, 왜 힘든데? 좀 구체적으로. 저걸 보세요. 베르길리우스 씨가 뭘 껴안고 있어요. 꼬미인가? 카론이 제일 아끼는 인형이지. 사탕 안 주면 꼬미가 가만 안 둬. 그렇게 말했어. 그게 무슨 소리냐? 가만 안 둔다니 무슨... 오티스 양, 카론 양에게 그렇게 소리치는 것은 좋지 않소. 꼬미가 누군겐가? 어디 책에 나오는 악역인가? 가만 안 두기는. 야, 누가 누구한테 그딴 말을 해? 가만 안 두면 뭐 어쩔 건데? 그러지 마세요. 저희 그러다가 베르길리우스 씨랑 싸워야 할 수도. 야, 너! 내 얼굴로 말 3번 이상 더듬으면 죽여버린다. 관리자 나리. 아무리 그래도 본인은 특색과의 결투는 피하고 싶네. 꼬미를 이루고 있는 주 성분은 면 7%, 합성 섬유 3%, 목화섬 90%이지만 실제 전투 상황에 놓였을 때의 물리력은 그저 솜방망이라고 단정지을 수는 없다. 특히 여러 번 꿰맨 흔적은 전투 경험이 적지 않다는 것을 뒷받침한다. 어머, 베르. 이렇게 보니까 너무 귀엽다. 모, 해, 모, 돌. 번역.
모조리 해치우면 모조리 돌아온다고 하시네요. 아니! 왜 본인의 소중한 배지들을 모조리 뜯어내는 것인가? 전투 시 걸리적거립니다. 그게 무슨... 적어도 생채기가 안 나게 조심히... 단테님이 앓는 소리를 내셔요. 이전엔 그런 적 없으셨는데. 어딘가 아픈 곳이 있는 것이오, 단테. 사탕 없는 거지? 저 녀석 전투를 준비하는 모양새다. 방법이 그 외에는 없는지를 묻고 있네요. 단테가. 베르 길리우스. 알다시피 카로는 글라디우스의 사용법을 모른다. 전투 경험도 없다고 봐도 무방하지. 나의 몸이라고 한들 이것만으로 네 녀석들에게는 큰 메리트다. 쉽지는 않겠지만 나를 이겨볼 수도 있겠지. 다만 그런 일이 일어났더라도 이 일을 부풀려 붉은 시선을 이겼다느니 그런 머저리 같은 헛소리가 버스 안에 조금이라도 도는 낌새가 보인다면 그 대가를 똑똑히 치르게 해주겠다. 꼼이 화났어. 버스 기사 파업이야. 아니, 진짜 이렇게 특색과 싸운다고요? 애초에 싸워서 뭐가 바뀐다고? 이봐, 지금 그렇게 앞뒤 따질 상황은 아닌 것 같은데? 너희들 전원 하차. 네가 숨겼지. 응, 드라마에서 본 대사야. 그 정도 인원으론 역부족일 거라 생각하는데 말입니다, 단테. 랜스라 꿰뚫고 지나가는데 적합하군요. 네가 숨겼지. 응, 두 명이 드라마에서 본 더 대사야. 붙었나. 뭐 노력해 보시죠, 단테. 자, 네가 숨겼지. 응, 드라마에서 본 대사야. 하, 있는 대로 다 끌어와야 할 겁니다, 단테. 이 이상
지휘해 본 적이 없다고 하더라도 내가 숨겼지. 드라마에서 본 대사야. 찔러 비틀기. 주머니에서 뭐, 사탕 나오면 날아가지 하나에 않게 한 꽉 대씩. 잡으시죠. 이야. 내가 숨겼지. 드라마에서 본 대사야. 채, 칼날이 짧군. 이제 난장판이 질렸어. 내피 문 열어. 어떻습니까? 부릉부릉. 공이에게 당한 소감은 뭐야 시계 대가리? 왜 이렇게 꾀꾀거려? 또 머리 터질 것 같냐? 뭐야? 뭔데 이래 징그럽게? 저리 안 가? 관리자님, 깨어나셨네요. 한참을 안 일어나셔서 다들 걱정했어요. 대만철. 아, 태연만 잘 돌아가면 그만이라고 하시네요. 파우스트 양이 이상이 없다는 소견을 내어주기 전까지는 다들 걱정이 많았어, 단테. 맞아. 이대로 영원히 자는 줄 알았다고. 단테님, 시침이 유난히 바르르 떠는 것 같은데요? 괜찮으신가요? 이거 호헨하임 씨에게 한번 검사해달라고 해야 하는 거 아니에요? 파우스트가 이미 조치를 마쳤습니다. 그자가 아니어도 충분히 해결할 수 있을 것 같습니다만. 관리자 나리, 미처 그대에게 뒤파패를 예상하지 못했네. 본인이 소홀했어. 기존보다 관리자님의 위치를 더 후방으로 배치하는 것이 후일의 위험 요소를 배제할 수 있을 것 같다. 그래. 너무 적극적으로 해도 다쳐, 관리자 양반. 쉬엄쉬엄 하자고. 이 오티스의 불찰이 매우 큽니다. 제가 이렇게 허리를 숙일 테니 감격한 듯한 째각거림이군요, 단테. 저로서는 시침과 분침을 씁쓸한 마음으로 떼어내지 않을 수 있어 다행이긴 합니다. 별은 언제나 반짝반짝. 내 피도 별처럼 반짝반짝.
그래서 카론 말했잖아. 소원은 신중히 무르기 없다고.